미니월드 친구들 안녕? 오늘은 야생에 사는 동물 친구들을 만나볼거에요 짠! 이렇게 멋진 야생이 완성됐네요 첫번째 만나볼 동물은 천상갑이에요 코가 엄청 긴 코끼리에요 뿌 뿌 목이 긴 기린도 있네요 물을 마시고 있네요 얼룩말 넓적뿌리 황새 설표 홍악이에요 조심하세요 무서운 뱀이 있네요 그 옆에 미어캣 호모도 도마뱀 흑표범 암우르 표범 뱀잡이 술이에요 꿀이 멋있는 물영양 알라코리 여우원숭이 침팬치에요 침팬치에요 아프리카 시베트 물 마시는 기린 그 위에 무시무시한 호랑이 하마에요 하마에요 입이 엄청 커요 코알라 아프리카 표범 캥거루 산거루 산다 스컹크에요 어흥 사자 그 밑에 귀여운 아기 사자도 있어요 티베트 영양 반달가슴곰 백조 개미알끼에요 알파카 그리고 라마 저새에요 나무위에 나무늘보도 있네요 다이아나 원숭이 호적 그 옆에 악어 파이에나 사막여우 엄청 빠른 킹치타도 있어요 야생에서 사는 동물들 사파리 동물들 그리고 아프리카 사는 동물들까지 다양한 동물 친구들을 만나보았어요 다시 한번 감상해볼까요? 그러면 다음에 다시 만나요 안녕 보너스 영상 오늘은 동물박스를 들고 왔어요 삐뽁삐뽁 귀여운 상어예요 잔뜩 부풀어있는 복어네요 문어 귀상어 펭귄 삐뚱삐뚱 고래 어흥 호랑이 곰이에요 발바닥이 귀엽죠 보라색 물고기 연두색 물고기 핑크색 물고기도 있어요 핑크색 물고기도 있어요 바다 코끼리 해파리 파란색 물고기 흰동가리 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 오깨 불가사리 코끼리 띠리 띠리 야앙 오리가 귀여운 꿀꿀꿀 돼지 범고래 고릴라 고릴라 불가사리 불가사리 흰고래 벨루가 소라게 복어 뾰족뾰족해요 짠 닮았네요 두복에 상어 이빨이 엄청 많아요 고래 가오리 오징어 가잭 개 블루탱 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 거북이 머리도 쑥 어디갔죠? 또 다른 거북이 굽굽고래 해마예요 뱀장어 흰동가리 고래네요 앵무조개 바오리 거북이 그리고 문어 바오리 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 tomorrow